আসসালামু আলাইকুম। শেখ হাসিনা, আমার চাকরি চাই, চাকরি যে কোনো অবস্থায় চাকরি আইছিল, চাকরি আমার ঘুষ খাইয়া চাকরি ওরা নিছে, গাড়ি চাকরি আমার চাই, চাই, চাই। আমি ট্রাফিক হতে চাই অথবা গার্ড বা যে কোনো অবস্থায় সরকারি চাকরি চাই। আমি অসহায় মানুষ, নিখোঁজ মায়ের সন্তান, আর কেউ নাই আমার। আমি চাকরি চাই, সরকারি চাকরি। ও শেষ? ওকে। ও শেষ? আচ্ছা, ও তাইন অইলো তো চাকরি চাইরা। ওকে, ওয়ালাইকুম সালাম। সরকারে দিব না আমরা খানি? না, সরকারে তো খানি দিত না। তা ডেইলি 500 টাকা রুজি করি, আমি পাইমু কই? আজকে কত রুজি করছো? আজকে 300 টাকা রুজি করছি। 300 মাত্র, হ্যাঁ নি? আচ্ছা, মাত্র 300? মাত্র 300। গাড়ি ভাড়া কত দিবা? গাড়ি ভাড়া 200। গাড়ি ভাড়া 200, রইব 100। 100। চলবো কিলা? চলবো কিলা? ও, তো ঠিক আছে। আমার ফ্যামিলির মধ্যে আটজন মানুষ খাওয়াইয়া। আর রুম ভাড়া কত দেও যেখানে থাকো? রুম ভাড়া দেই 2000। 2000 টাকার 800 মানুষ খানি, এটা তো অসম্ভব বিষয় এগুলা। হ্যাঁ। তো ভাই, দোয়া রইল, আমরা তো কিছু করার নাই। সরকারে তো, সরকারে চাকরিজীবীরে খাওয়ান দিতাছে, বেতন পাইতাছে, এরা তো কুদাইবো আমরারে। তো সরকারের চাকরিজীবী যারা, তার কাছ থেকে কোনো দাবি আছে নি যে তারার বেতন 50% করে, 50% আমরারে দেও? হ্যাঁ, দেউক আমরারে। ঠিক আছে না নি? হয়, হয়। ও দাবি নি? হয়, ও দাবি। সরকার সকল অসহায় মানুষরে। সরকার যদি খানি দেয়, আমরা ঘর থেকে লড়মু না, ঘরে বইয়া বইয়া খাইমু, আর আমরা পোলাপানরে সতর্ক রাখমু। ঠিক আছে, মাস্টার যেলা দিতাছে বেতন, ওলা দেউক পাবলিককে, শ্রমিকরে, আমরা ঘরে বইয়া থাকমু, আমরা পোলাপানরে সতর্ক করে রাখমু সমানে, বাইরে দিমু না। আচ্ছা, আচ্ছা, ওকে ভাই। সরকার আমরা দেউক শ্রমিকরে খানি। ওকে। দোকানপাট যদি বন্ধ থাকে, আমরা প্যাসেঞ্জার পাইমু কই? চলবো কিলা? দোকানপাট খোলা থাকতো চাইরা। হ্যাঁ, দোকানপাট খোলা না থাকলে প্যাসেঞ্জার আইবো নি? মার্কেটো মানুষ না আইলে পাইমু কই? ধন্যবাদ। ওকে, তো যাও, আল্লাহ ভরসা। আমরা আসলে এমন এক পরিস্থিতির মাঝে আছি, আসলে কিতা কইতাম, বাংলাদেশো লকডাউন ঠিক আছে, লকডাউন স্বাভাবিক, বাংলাদেশো করোনা পরিস্থিতি যদি বৃদ্ধি থাকে তে লকডাউন অইতো। এমন এবারে লকডাউন অইছে দেখউক্কা, গাড়ি ঘোড়া সবটা চলের, গাড়ি ঘোড়া সবটা চলের, মানুষর কোনো মানে অবকাঠামো নাই যে এমন বারে সবগুলা সব মানুষ চলাফেরা করে, কিন্তু ব্যবসা প্রতিষ্ঠান বন্ধ। আগামী ঈদো কাপড়র দোকান সব শপিং মল বন্ধ আছিল। ই বছরও গত ঈদো সব শপিং মল বন্ধ আছিল। এবারও যদি মনে করউক্কা বন্ধ থাকে, এখন আমরা প্রচুর লসর মধ্যে আছি, অলরেডি আমরা প্রচুর লসর মধ্যে আছি। আগর ফিরাকও আমরা খুব লসর মধ্যে আছলাম, ই ফিরাকও আমরা খুব লসর মধ্যে আছি। আর যদি লকডাউন যদি করতে হয়, তে সম্পূর্ণ একেবারে জিরো টলারেন্সে আনতে অইবো। আর না যদি জিরো টলারেন্সে যদি আনতে না পারইন, তে নামে তো লকডাউন কোনো মানে নাই। লকডাউন অইতো এমন এক লকডাউন, কেউ চলাফেরা করতে পারতো না, খালি ভুসিমালর দোকান আর ফার্মেসি বাদে। এখন দেখউক্কা, আপনে দেখউক্কা, সব দোকান প্রায়, ম্যাক্সিমাম সব দোকান খোলা, ইবা সিএনজিও চলের, ইবা রিক্সাও চলের, ইবা কার, সব প্রাইভেট সবটাও চলের। খালি শপিং মলো লকডাউন দিলাইছে। শপিং মলো কিতা খালি, শপিং মলো কিতা খালি করোনা অয় নি? শপিং মলো কিতা খালি করোনা অয় নি? আগে কিছু দুনিয়াত কিছু করোনা অয় না নি, সিএনজিত করোনা অয় না নি, সিএনজিত পাঁচজন করি সিএনজি লইয়া মানুষ তুলে, সিএনজিত কিতা করোনা অয় না নি? সব জাগাত করোনা আছে। যদি আপনার লকডাউন দেওয়ার ইচ্ছা হয়, তে একেবারে জিরো টলারেন্স নিয়ম অইলো আনিয়া লকডাউন দিতায়। সব মানষে মানিয়া নিবো। এখন আপনে মনে করইন আপনে সচেতন? না, আমি কইমু আমি সচেতন নায়, আমি লকডাউন মানিয়ার না। আপনে লকডাউন মানইন না, আপনে মানমু কিলা? কেউ মানের না, 100 জনে মানের না, 99 জনে মানের না, আমি একজনে মানিয়া কিতা করতাম? 99 জনে তো মানের না, 1000 জনের মাঝে 999 জনে মানের না, আমি একলা একজনে মানি, আমার কোনো লাভ অইছে নি? কোনো লাভ আপনে যদি মানইন, আপনার যদি মাস্ক থাকতো, তাইলে তো আরো জন আপনার দেখাদেখি মাস্ক না, আমি মাস্ক ইউজ করি, আমি মাস্ক ইউজ করি, আমিও আপনার ইয়ের কারণে মাস্কটা খুলি লিছি, বুঝছইন না নি? মাস্কটা খুলিয়া আমি থুড়া সুপারি খাওয়াত লাগছি, সেজন্য মাস্কটা খুলছি আর কি। আচ্ছা, সুপারি খাইলে তো করোনা অয় না, আরে খালাম্মা কইতাম কি, তোমার কিতা খালাম্মা? আচ্ছা, তো যাই হোক, আপনে চাইরা জিরো টলারেন্সে মানে জি, জি, আমি চাই একেবারে জিরো টলারেন্স, সবর লাগি সমান, সবর লাগি সমান নিয়ম অইলো গিয়া, লকডাউন অইতো সবর লাগি সমান, খালি একজনর লাগি ভালোবাসা আর দুইজনর সবর লাগি সুজামাত। লকডাউন অইতো জিরো টলারেন্স। যেলা অন্যান্য দেশো যাইতো যেলা অর, মনে করউক্কা ফ্রান্স অইছে, স্পেন অইছে, লন্ডন অইছে, সব দেশো একেবারে জিরো টলারেন্সে লকডাউন অইছে। ঠিক বাংলাদেশো অলা জিরো টলারেন্সে যদি লকডাউন দেওয়া অয়, তো পাবলিকরে সবে মানবো। আর আইন যদি একেবারে আইনি প্রক্রিয়া দেখতা, ইটা কড়াকড়ি একটু করতে অইবো। কারণ সকালে আপনার থুড়া বাঁশি উশি বাজাইয়া গেলা গিয়া, আর সারাদিন ঘুমো, আবার বিকালে আইলা, আইয়া থুড়া বাঁশি বাজাইয়া গেলা গিয়া, ইগু লকডাউন অইলো কিলা? পাবলিক তো এমনেও আইবো। পাবলিকর উপরে যদি বাদাম না পড়ে, বাংলাদেশর পাবলিক জীবনে উঠতো না। ই স্বাভাবিক। পাবলিকর উপরে কড়াকড়ি অইতে অইবো, আর প্রশাসন গরম অইলে লকডাউন অইবো। আর প্রশাসন যদি গরম না হয়, তে ই লকডাউন, নামর লকডাউন দেওয়ার কোনো মানে নাই। আমি মনে করি, আমি একজন মানে ক্ষুদ্র মানষে মনে করি আর কি। লকডাউন অইতে অইবো কড়াকড়িভাবে, প্রশাসন গরম অইতে অইবো, প্রশাসনে ভালা একটা প্রক্রিয়া নিতে অইবো, তো গিয়া লকডাউন পালন অইবো, নাইলে বাংলাদেশে এটা লকডাউন পালন অইতো, এটা নামমাত্র লকডাউন। আমি কই নামমাত্র লকডাউন। ওকে, ধন্যবাদ আপনারে, ভালা লাগলো আপনার কথা কথা শুনিয়া। আর মাস্ক পরিলিবা, ঠিক আছে নি? অবশ্যই। ওকে।